낭만 대통령의 문학 토크 시간입니다. 라터포레일의 대필원. 여러분 안녕하세요. 낭만 대통령의 문학 토크 시간입니다. 낭만 대통령의 문학 토크는 맞춤법 띄어쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 네, 오늘은요. 막스 딜리 그리고 앙드레 지드 이야기를 들려드릴까 합니다. 어느 날 이 친구인 막스 딜리가 앙드레 지드에게 이렇게 말합니다. 자넨 말이야, 자넨 얼굴 전체로 웃으니까 얼굴이 몹시 피곤하겠네 그려. 그러니까 그러자 이제 지드가 이 막스 딜리의 말에 이 지드가 물었습니다. 그럼 자네는 어떻게 웃어야 하나? 그러니까 막스 딜리가 이렇게 답변합니다. 이 사람아, 입만으로 웃어야지 나를 보게나, 이렇게 말이지 하고 입만으로 살짝 웃었답니다. 네, 막스 딜리도 재밌죠. 막스 딜리가 앙드레 지드에게 자네는 얼굴 전체로 웃으니까 얼굴이 피곤하다고. 어떻게 웃어야 되냐 하니까 막스 딜리의 대답, 입만으로 웃어야지. 입만으로, 이 사람아. 입만으로 웃어야 된다고. 네, 재밌네. 네, 이렇게 앙드레 지드와 막스 딜리를 만날 수 있어서 행복합니다. 네. 자, 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 자, 글쎄, 한 번 더 할까요? 글쎄 말이요. 이렇게. 근데, 글쎄 올시다. 이건 붙어요. 글쎄 올시다. 예. 이때 올시다는, 이때 올시다는 말이죠. 예. 이때 올시다. 올시다. 요거는 어미예요, 어미. 어미. 어미니까 붙어요. 자, 글 쓰기가 어렵다 할 때는 떨어져요. 예. 근데 글쓰기 숙제를 하다 할 때는 붙어요. 예. 글쓰니는 한 단어예요. 펴내니 한 단어예요. 예. 지으니 한 단어예요. 근데 듣는이는 떨어져요. 알겠죠? 예. 오늘의 맞춤법 띄어쓰기 우리말 코너. 글쎄 띄고 말이요. 이거는 떨어지잖아요. 근데 글쎄 올시다, 이 올시다는 어미이기 때문에 글쎄 올시다 붙어요. 글 띄고 쓰기가 어렵다, 이렇게 글 쓰기가 어렵다 이렇게. 근데 글쓰기 숙제를 하다 할 때는 글쓰기 붙어요. 글쓴이 붙어요. 펴내니 붙어요. 또 지은이 붙어요. 지은이 붙어요. 근데 듣는 띄고 이. 예. 떨어져요. 알겠죠? 자, 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 다음에는 글 교정 코너입니다. 자, 글 교정 코너입니다. 나오세요. 짠!
네, 글 교정 코너입니다. 글 교정 코너의 영꼬님의 용마산입니다. 용마산이요. 자, 교정문에 도전합니다. 용마산, 용마산, 네. 아차산, 최고봉, 아차산, 최고봉에 오른다. 이렇게. 바람 바위 뻗어, 오른 뜨거운 꽃자리, 물씬 물씬 맥을 담근다. 근데 여기 오른다 했는데 뻗어오른이 있어요. 바람바위 뻗어오른 최고봉에 오른다가 있으니까 그냥 바람바위 뜨거운 꽃자리 물씬물씬 맥을 담근다 이렇게. 산세 아름다운 사가정 솔숲도 사가정 솔숲도 계곡도 능선길 따른다. 됐죠? 예. 능선길, 계곡도 능선길 따른다. 이렇게. 오래된 이정표, 사방으로 트인 전망, 용마봉, 오르막길, 절로 감탄사, 어울린다. 오래된 이정표. 사방으로 트인 전망. 용마봉 오르막길. 오래된 이정표. 그냥 사방으로 트인 전망. 용마봉 오르막길. 절로 감탄사 너울된다. 이렇게. 동쪽으로 하늘금 그으며. 그으며 선. 동쪽으로 하늘금 그으며 선. 은행나무, 청초한 얼굴, 은행나무, 그냥 산허리에 쓸린다, 이렇게. 산허리에 쓸린다. 용문사, 소나무, 솔숲이죠. 예. 용문사, 솔숲 끼고, 조초리, 예. 조촐히 쪼이는 한낮, 애타게 밟아오는 발자국, 한낮, 발자국마저, 차근차근 앞장한다, 이렇게. 안개 어우러져, 바글바글한. 안개 어우러져, 순한 잠 깨우는, 풍경 소리, 아득이 들려온다. 예. 술렁술렁, 하늘로 달려가는, 피리 소리. 여기도 저기도 흐른다. 이렇게. 아른아른한 인사에 키자란 미소 포시라운 듯 보글보글 끓는다. 예. 빙글에 빚은 겸허한 미소 겸허한 빙글에 빚은 미소 또렷이 떠다니고 눈부신 빗살 따라 실바람 스치는 웃음소리 꿈꾸듯 요동친다. 예. 또렷이 떠다니고 눈부신 빗살 따라 실바람 스치는 웃음소리. 빙그레 빚은 미소 또렷이 떠다니고, 실바람 스치는 웃음소리. 그냥 실바람 스치는 웃음소리, 꿈꾸듯 요동친다. 산책로 꾸물꾸물, 들어찬 전기, 산책로 꾸물꾸물, 꾸물꾸물,
들어찬 전기 튀어나온다. 이렇게. 새들의 노래소리. 새들의 노래소리 가르고 그 틈으로 돌아온 어울림. 고개 들어. 고개 들어 한떨기 조용한 흔들림으로 저만큼 가고 있다. 아, 새들의 노래소리 가르고 그 틈으로 돌아온 어울림. 조용한 흔들림으로 고개 들어 조용한 흔들림으로 저만큼 가고 있다. 아, 이러면 되겠죠. 자, 읽어보겠습니다. 뭐 이렇게 길어요? 엄청 길어요. 와, 엄청 깁니다. 네, 용마산입니다. 나오세요. 용마산, 연꽃, 아차산 최고봉에 오른다. 파란바위 뜨거운 꽃자리, 물씬물씬 맥을 담근다. 산세의 아름다운 사가정, 솔숲도 계곡도 능선길 따른다. 사방으로 트인 전망, 용마봉, 용마봉 오르막길 절로 감탄사 노을된다. 동쪽으로 하늘금 금여선, 은행나무 산허리에 슬린다. 용문사 솔숲 끼고 조촐히 쪼이는 한낮, 발자국마저 차근차근 합장한다. 안개 우러져 순한 잠 깨우는 풍경소리. 아득히 들려 아늑히 들려온다. 술렁술렁 하늘가로 하늘로 달려가는 피리소리. 여기도 저기도 흐른다. 아른아른한 인사에 키 자란 미소. 도시라운 듯 보글보글 끓는다. 빙글에 빚은 미소 또렷이 떠다니고 실바람 스치는 웃음소리 꿈꾸듯 요동친다. 산책로 그물그물 들어찬 전기 튀어나온다. 새들의 노래소리 가르고 그 틈으로 돌아온 어울림 조용한 흔들림으로 저만큼 가고 있다. 됐죠? 네. 네, 소원님 안녕하세요. 네, 영권님 안녕하세요. 영권님 교수님 축하드려요. 안녕하시지요. 네, 안녕하십니다. 영권님 소원님 안녕하세요. 네, 첫사랑이 교수님 안녕하세요. 문희님 반가워요. 소원님 다리양님 아리양님 영권님 반갑습니다. 네, 첫사랑이 별풍선 사주셨네요. 영권님 땡큐. 아, 영권님 아, 교수님 교정 감사합니다. 영권님 첫사랑님 어서오세요. 반갑습니다. 네, 저사랑님, 영꼬님, 아차산 서울에 있는데요. 등산했나봐요. 네. 자, 이번에는요, 첫사랑님의 물방울인데요. 자, 물방울입니다. 자, 교정본입니다. 첫사랑님의 물방울이요. 물방울. 네. 아, 우아한 설렘. 우아한 설렘. 초록잎에 싱그러운 느낌? 싱그러워. 흔들리듯 싱그럽게 흔들리는 듯 매달린 채 흔들리는 듯 매달린 채 흔들흔들 매달린 채 흔들흔들 흔들흔들 매달린 채 우한 설렘 초록잎에 아, 싱그럽게 에, 초록잎에 싱그러운 느낌, 우아한 설렘, 싱그럽,
싱그럽게 완설렘 초록잎에 싱그럽게 흔들흔들 매달린 채 이렇게 물의 덩이 동글동글 잘도 만든 곽 물의 덩이 동글동글 응? 동글동글 예. 아름답고 신비하다 아름답고 신비하다 열정인가 예, 신비하다 열정인가 귀엽게 귀엽게 귀엽고도 예쁘고 귀엽고도 예쁘게 에, 투명한 옷을 입고 귀엽고도 예쁘게 투명한 옷을 입고 살포시 감싸주는 센스 그 사이에 진주처럼 동그랗게 작은 열매 에, 그 사이에 진주처럼 동그랗게 작은 열매 주렁주렁 바람 불면 깨어질까 바람 불면 깨어질까 잠들면 없어질까 애타는 은은한 없어질까 은은한 자태 다이아몬드 같이 투명한 요거는 필요 없겠죠 당신의 고백인 양 애무하니 때묻지 않은 순결 이어라 이렇게 됐죠 이렇게 하면 되겠죠 자 이거 말이죠 101장 때 냈다면 아마 당선되겠는데요 101장 때 낼 건데 아깝습니다 네 읽어볼까요 네 나오시오 물방울 첫사랑 우아한 설렘 초록잎에 싱그럽게 흔들흔들 매달린 채 물의 덩이 동글동글 아름답고 신비하다 열정인가 귀엽고도 예쁘게 투명한 옷을 입고 살포시 감싸주는 센스 그 사이에 진주처럼 동그랗게 작은 열매 주렁주렁 바람 불면 깨어질까 잠들려면 없어질까 은은한 자태 당신의 고백인 양 애무하니 때묻지 않은 순결이어라 오 야 이거 101장에 냈더라면 상 받겠는데요 에. 즉흥시 대단합니다 에. 네, 자, 송호님, 첫사랑님 어서오세요. 첫사랑님, 물방울 처음 써본 거예요. 네, 대단합니다. 송호님, 바람 불면 떨어질까? 아, 바람 불면 떨어질까로 하자고? 네네, 좋습니다. 네, 영꼬님, 우와, 멋져요. 짝짝짝, 배웅합니다. 우와, 우와. 네. 에, 첫사랑님, 교수님 진짜예요. 와, 최선을 다해서 썼어요. 예. 예, 대단합니다.
네, 첫사랑이 교정 감사합니다. 교정 이쁘네요. 네. 자, 이번에는 송호님의 안중근 의사인데요. 네, 첫사랑님, 송호님 감사합니다. 네. 자, 안중근 의사입니다. 안중근 D고사. 자, 교정문입니다. 안중근이요. 꿈을 포기하고 싶은. 꿈을 포기하고픈 어리석은 이가 어디 있겠는가 싶지만 어디 있겠는가 자기를 포기해 가면서 거대사를 좀 이상한다. 꿈을 포기하고픈 어리석은 이가 어디 있겠는가만은 자기를 포기해가면서 좀 이상하죠? 가시밭길 걸어가는 숨결. 가시밭길 걸어가는 숨결. 할빈에서 그 얼마나 고통스러웠나. 목구멍까지 차오르는 통증. 꾹꾹 눌러 잠재웠다. 여기서부터 시작하는 게 낫겠는데요? 예? 여기는 도움을 안 주는 것 같아요. 예, 여기는 하지 마시고요. 가시밭길 걸어가는 숨결. 할빈에서 그 얼마나 고통스러웠나. 예, 이렇게 하고. 목구멍까지 차오르는 통증. 예, 꾹꾹 눌러 잠재웠다. 예. 한 발짝 옮기는 것도 오만 것들의 눈치, 오만 눈치에 보아야 하는 거울 속 걸어가는 심장, 보아야 하고 거울 속 걸어가는 심장, 장미가시가 마구 찔러대고, 불타오르는 조국에, 결연한 의지, 단한 사람을 향해, 한 띄고 살아, 사람을 향해, 의젓이, 다가가야 하는 숨 막힌 초조함, 이렇게. 꼭 이루리라. 그럼에도, 초조함. 그럼에도 불구하고 꼭 이루리라. 이 악물고, 내 디디는, 순간의 눈빛, 나라의 횃불, 데리라, 나라의 불 데리라. 밝은 미소에 감명한 용기, 보금자리 잃은 서름, 말끔히 씻어주리라. 희망을 걸고, 적을 향한 총구는 정확히 날아가 불꽃을 피워냈다. 떠오르는 태양은 금수강산에 밝게 비추어지고 의사의 숨결은 지금도 우리 곁에서 두근두근 뛰고 있다. 이렇게 하면 되겠죠. 자, 읽어볼까요? 안중근 의사입니다. 예. 자, 나오세요. 안중근 의사, 송은, 가시밭길을 걸어가는 숨결,
가시밭길 걸어가는 숨결, 할빈에서 그 얼마나 고통스러웠나. 목구멍까지 차오르는 통증 꾹꾹 눌러 잠재웠다. 한 발짝 옮기는 것도 오만 눈치 보아야 하고, 거울 속 걸어가는 심장 장미 가시가 마구 찔러대고, 불타오르는 조국의 결연한 의지, 단 한 사람을 향해 의젓이 다가가야 하는 숨막힌 초조함. 그럼에도 불구하고 꼭 이루리라. 이 약물고 내 디디는 순간의 눈빛, 나라의 횃불 되리라. 밝은 미소에 감행한 용기, 보금자리 잃은 서러움, 말끔히 씻어주리라. 희망을 걸고 적을 향한 총구는 정확히 날아가 불꽃을 피워냈다. 떠오르는 태양은 금수강산에 밝게 비추어지고, 의사의 숨결은 지금도 우리 곁에서 두근두근 뛰고 있다. 오, 대단합니다. 네. 대단하네요. 네. 네, 다리앙님 교수님 안녕하세요. 문어님들 반갑습니다. 네, 저사랑님 다리앙님 어서오세요. 반가워요. 영꼬님 다리앙님 안녕하세요. 어서오세요. 다리앙님 부변이 반가. 늦으시오. 다리앙님 영꼬님 반갑습니다. 네, 다리앙님 별풍선수 하셨네요. Thank you for request if you want. Thank you. 네, 저사랑님 네 다리앙님이 방송에 들어오셔야 분위기가 짱짱해진답니다. 그러면 다리양님 닉네임을 짱짱으로 해요. 짱짱. 다리양님. 다리양님 짱짱. 다리양님 닉네임을 짱짱. 네. 짱짱. 멋지네요. 다리양님 부변이 과찬이세요. 반겨주셔서 고마워요. 짱짱님. 짱짱님. 좋네. 첫사랑님이 지어준 닉네임 짱짱. 좋네. 짱짱. 아, 닉네임 좋은데요. 네, 초사랑님, 송호님, 다양한 시신 멋지고 아름다워요. 네, 다리앙님, 짱짱님, 네, 짱짱님. 네, 송호님, 감상 잘했습니다. 멋지게 표현하셨네요. 네, 송호님, 교정 감사합니다. 영꼬님, 기립박수, 짝짝짝, 병호합니다. 네, 송호님, 네, 문의님들 격려 감사합니다. 네, 영꼬님이 기립박수를 쳐네요. 네, 네, 첫사랑님, 송호님 멋지십니다. 박수를 보냅니다. 짝짝짝. 대단하십니다. 네, 송호님, 다리향님 어서오세요. 아니야, 짱짱님 어서오세요. 짱짱님. 다리향님, 짱짱님 좋다는데요. 짱짱님. 아, 닉네임 좋네요, 진짜. 오, 최고의 닉네임 아니야, 이거? 어? 한 번만 들어도 절대 아니죠. 짱짱님. 어때? 어? 이거 닉네임 좋은 거 아니야? 다리앙님, 예, 송호님, 어때요? 짱짱님. 닉네임 주고 최고인데요? 아, 누가 들었다 해봐. 짱짱님. 그러면 한번 들으면 잊지를 않잖아요. 짱짱님. 네. 괜찮습니다. 네. 첫사랑님이 주는 최고의 선물이 아닐까요? 다리앙님, 짱짱님. 예, 짱짱님 한번 바꿔봐요. 괜찮, 그, 아, 새해 기운이 올 것 같은데. 짱짱님, 뭐 가을부터는 뭔가 새 기운이 올 것 같아. 짱짱님, 네, 괜찮은 것 같은데요? 와, 다리앙님한테, 다리앙님, 만약 짱짱님이 그 결정되면, 아, 우리 첫사랑님한테 예, 커피 한 잔, 네, 커피 한 잔 대접하십시오. 다리앙님, 네, 지금 바꿀까요? 네. 바꿔도 괜찮을 것 같은데요. 짱짱님. 예, 굉장히 좋은 닉네임이에요. 예, 우리 팀에 짱짱님 없어요. 지금. 예, 누가 가로채가기 전에 짱짱님 좋습니다. 네. 자, 이번에는 꿈백님의 초가입니다. 초가. 네, 초가. 자, 교정문에 도전합니다. 초가요.
집북대기? 집북대기야? 집북대기 오랜만에 들어오네요. 오랜만에 들어봐요, 집북대기. 집북대기 굴레에 지극정성으로 쌓아놓은 정경, 그냥 얘기꽃 피운다, 얘기꽃. 집북대기 굴레에 지극정성으로 쌓아놓은 얘기꽃, 그냥 얘기꽃 해도, 얘기꽃. 구수한 달래 된장국, 한 모금의 숭늉도 나눠 마시며, 구수한 달래 된장국, 된장국, 구수한 달래 된장국에 한 모금의 숭늉도 나눠 마시며, 이렇게. 예? 그리고, 부뚜막에 가마솥, 가마솥, 속살 드러내고, 지출 줄 모른다. 오, 잘 쓰네요. 예. 문지방? 문지방이라 그래? 문지방 아니야? 문지방이라 그래? 문지방이라고 하네, 문지방? 문지방이라 하네, 문지방이라 그러지. 문지방. 문지방이라고 그러지, 문지방. 문지방. 문에서 두 문설주 아래에 가로된 나무. 문지방이라 그래, 문지방. 문지방이라 하네. 문지방, 문지방. 문지방. 문지방, 문지방 너머로 몰래 들어온 햇살. 문지방 너머로 몰래 들어온 햇살. 사운데다 오롯이 홈 맞추고 자연을 가슴에 담아 안으로 분 몸짓 소리 없이 베푼다. 자연을 가슴에 담아 안으로 부푼 몸짓 소리 없이 예? 안으로 부푼 몸짓 소리 없이 베푼다. 가슴에 담아 안으로 부푼 몸짓 다독인다 해야지. 베푼다가 좀 다독인다 이렇게. 언제나 그 자리에서 어릴 적 뛰고 추억 가득 매달고, 언제나 그 자리에서 어릴 적 추억, 가득 매달고, 어머니 한 생에, 한 생애를 붙여도 되죠. 어머니 한 생에 닮아, 아직도 젖대지 못한 달빛, 날에 치고 있다. 이러면 되잖아. 에? 아, 좋은데요? 아, 요즘에 시를 다잘 쓰네요. 예. 이제 많이 실력이 많이 늘었어요. 그죠? 예, 초반데요. 나오세요. 나오쇼. 초가 꿈 고박이백. 집북대기 굴레에 지극정성으로 쌓아놓은 애기꽃, 구수한 달래 된장국에 한 모금의 숭늉도 나눠 마시며, 부뚜막에 가마솥 속살 드러내고 지칠 줄 모른다. 문지방 너머로 몰래 들어온 햇살, 사운데다 오롯이 호흡 맞추고, 자연을 가슴에 담아 안으로 부푼 몸짓 소리 없이 다독인다. 언제나 그 자리에서 어릴 적 추억 가득 매달고, 어머니 한 생에 닮아 아직도 젖대지 못한 달빛 날에 치고 있다. 됐죠? 네.
네, 다량님. 아, 이미 사용적인 닉네임이라네요. 그러면 짱짱 1 이렇게 해보세요. 짱짱 1, 예, 짱짱 2, 짱짱 3 이러면 돼요. 예, 그리고 이제 부를 때는 짱짱님 이렇게 부르면 돼요. 네, 다량님, 자, 저 이제 들어와서요. 잠시 후에 댓글 달겠습니다. 네. 첫사랑님 멋진 시심 아름답고 이뻐요. 네. 0001님이 들어오셨네요. 네. 네, 송호님 초가 시 대단하신 시심입니다. 영꼬님 식용도 언제나 젊고 싱싱했던 그 기억의 맛을 내는 초가 멋져요. 짝짝짝 배웅합니다. 우와. 송호님, 아, 0001님 어서 오세요. 영꼬님, 나잉나님, 0001님 안녕하세요. 반갑습니다. 네. 자, 이번에는 자, 형공님의 안경인데요. 안경이요. 네. 자, 교정본입니다. 안경이요. 뭐예요? 시조 아니죠? 시조 아니죠? 시조인가? 시조 아니죠? 안경. 둥그런 해와 달로 두눈 띄고 위에 앉아. 아름다운 세상 바라보며 취해가는 막디 맑은, 찬란한 빛 되어주고, 사시사철 안락한 그늘 들이우며, 눈보라 불어도 결코 흔들리지 않아. 맑게 웃음지어, 제자리가 한 단어 아닌가? 제자리에 있다. 제자리가 한 단어 아니야? 제자리. 제자리, 이렇게. 제자리가 한 단어예요. 무엇이 처음에 있던 자리, 제자리. 제자리가 한 단어죠. 붙어 있죠. 제자리에 있다. 투명한 성인으로 요술 부리며. 투명하게 요술 부리며. 이리도 간절함과 공유해 땅과 나 사이에 신처럼 되어주고 와, 야, 땅과 나 사이에 신처럼 되어준다고. 기가 막히네. 예, 표현이 멋집니다. 세상에서 제일 가깝고 소중한 그대. 잠자리에 들 때면 다소곳이 드러눕고 눈 뜨면 맹인견 마냥 안내자 된다. 세상에서 제일 가깝고 소중한 그대. 자리에 들면 다소곳이 드러눕고 눈 뜨면 맹인견 마냥 안내자 된다. 귀뿔이죠, 귀뿔. 기쁠 때나 슬플 때 함께 해주고, 그냥 오아시스처럼 목 축여주지, 축이요. 축이요지, 축이요. 목 축여주는 자유로운 영혼의 팔려자. 이렇게. 바람 부는 날, 기꺼이, 방패되고, 눈부시고 아름다운 꿈으로 자리 잡아. 기막히다 붙여주. 기막힌 청조준으로 나를 지킨다. 청조준으로 나를 지켜준다. 오. 야, 이제 뭐 실력들이 많이 늘었어요. 네. 세상에 안경을 이렇게 쓸수 있나요? 네. 이거 상 받겠는데요?
이거 어디 응모하면 상 받을 것 같은데요. 안경, 형국, 둥그런 해와 달로 두 눈 위에 앉아 아름다운 세상 바라보며 취해가는 맑디 맑은 찬란함 태워주고 사시사철 안락한 그늘 들이오며 눈보라 불어도 결코 흔들리지 않아 맑게 웃음지어 또 여기 맑게 맑디 맑은 맑게 또 나와 웃음 그냥 흔들리지 않아 웃음지어 제자리에 있다. 투명하게 요술 부리며 이리도 간절함과 공유에 땅과 나 사이에 신처럼 되어주고 세상에서 제일 가깝고 소중한 그대 잠자리에 들면 다소곳이 드러눕고 눈뜨면 맹인견 마냥 안내자 된다. 기쁠 때나 슬플 때 함께 해주고 오아시스처럼 목 축여주는 자유로운 영혼의 반려자. 바람 부는 날 기꺼이 방패되고 눈부시고 아름다운 꿈으로 자리 잡아 기막힌 정조준으로 나를 지켜준다. 괜찮죠? 오이, 여기 상 받을 것 같아. 예. 네. 네, 송우님, 네, 001님 어서오세요. 영꼬님, 나잉나님, 001님 안녕하세요. 반갑습니다. 네, 초사랑님, 001님 어서오세요. 네. 네네. 네, 송우님, 나잉나님 어서오세요. 송우님, 효문학의 작품 멋집니다. 아, 그래요? 네, 상 받을 것 같아요. 네, 저 사랑이 우아 멋집니다. 안경 시심 대단합니다. 영꼬님, 창작의 너른 세상을 경험하는 시심, 기절하겠습니다. 기절하겠습니다. 네네, 축하드립니다. 기절하겠답니다. 아, 그만큼 잘 썼다는 소리 아닙니까? 네네. 네, 형국님, 부럽습니다. 네. 네, 영꼬님이 기절할 것 같답니다. 네. 이번에는 풀벨님의 일기인데요. 마음아요. 마음아. 마음아. 자, 교정본입니다. 마음아. 마음아. 모처럼 비가. 마음아. 마음아. 모처럼 비가 왔어요. 저녁엔 뚝 하고 그쳤어요. 하늘을 쳐다봤어요. 해걸음. 검푸른 하늘. 해걸음 하늘 해도 되잖아. 해걸음 하늘. 아, 해걸음 하늘인데, 하얀 물감 뿌려놓았어요. 믿기지 않겠지만, 봤어요. 둥둥 떠가는 마음, 둥둥 떠가는 마음. 바람이 슬쩍 곁에 오더니, 겨드랑이 살살 간지럽히고, 이내 사라졌어요. 간지럽히고는
이내에 사라졌어요. 빨간 장화 신고 집에 오는 길 밤이라서 참 다행이네요. 다행이었어요. 밤이라서 참 다행이었어요. 예. 이러면 되겠죠? 신기한 시네요. 예. 신기한 시네요. 마음아가 아니라 내 마음 아니야? 나의 마음. 네? 읽어볼까요? 나오세요. 나의 마음, 풀배. 모처럼 비가 왔어요. 저녁엔 뚝 그쳤어요. 하늘을 쳐다봤어요. 해걸음 하늘인데 하얀 물감 뿌려놓았어요. 믿기지 않겠지만 보았어요. 둥둥 떠가는 마음. 바람이 슬쩍 곁에 오더니 겨드랑이 살살 간지럽히고는 이내 사라졌어요. 빨간 장화 신고 집에 오는 길. 밤이라서 참 다행이었어요. 됐죠? 네. 네, 송호님 대단들 하십니다. 멋져요. 우리 팀이 많이 실력이 향상됐어요. 그죠? 영권님, 소박하고 정결한 상상력을 불러일으키는 시심 고아요. 짝짝짝. 네, 첫사랑님, 예쁜 시심 멋져요. 풀벨님 같이 예뻐요. 네. 자, 이번에는요. 네, 영권님의 용마폭포공원인데요. 네, 용마폭포공원입니다. 네. 자, 용마폭포공원. 부드러움에 금세 환해지고, 다가서면 아쉬움뿐, 하얀 선율이 있어. 감성에 젖어든다. 수로 짊어진 길 위에 단 풍경? 날개 단 듯? 마음속에. 수로 짊어진 길. 길 풍경 날개 단 듯 마음속에 표현한다. 이렇게 시선 끌어당기며 앞에 서면 가벼워지다. 여닫히는 이빗깔. 네? 시선 끌어당기며 앞에 서면 가벼워지다 예다치는 이빗깔. 이렇게 새소리 들리는 곳에 펄럭이는 나 되돌아볼 수 있는 하루
되돌아볼 수 있는 하루, 되돌아볼 수 있는 하루, 기댈 수 있어, 기댈 수 있어, 기댈 수 있어, 좋다, 기댈 수 있어, 좋다. 후회도, 걱정도, 후회도, 걱정도 없고, 쉼을 주는 휴식 같은 세상, 휴식 같은 세상, 피어 입은 치장 걸고, 피어 입은 치장 걸고, 부푼 두근거림, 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 안달했던 선글라스, 볼록볼록, 그리움 한 가락, 풀어낸다. 도시 불빛보다, 도시 불빛보다 더 반짝이는, 그냥 불빛보다 더 반짝이는 깨끗한 말에, 깨닫는 화두, 깨닫는, 깨끗한 말에, 깨닫는 화두, 온몸으로 여릿여릿, 깨닫는 온몸으로 여릿여릿, 다가오고, 바위에 밴 흔적, 잔물결 따라 꿈틀꿈틀, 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 팽팽한 긴장의 끈, 긴장의 끈, 밀고 가던 환한 세상, 빼꼼히 치솟는 엄표, 팽팽히 긴장의 끈 밀고 가던 환한 세상, 빼꼼히 엄표로 치솟는다. 엄표로 치솟는다. 이러면 되죠. 자, 이것도 굉장히 길어요. 요즘에 시들이 굉장히 길어졌어요. 자, 가보겠습니다. 엄청 길어. 영마 폭포공원인데요. 나오세요. 짠. 용마 폭포공원. 연꽃. 부드러움에 금세 환해지고 다가서면 아쉬움뿐. 하얀 선율이서 감성에 젖어든다. 수로 짊어진 길 풍경, 날개 단듯 마음속에 피어난다. 시선 끌어당기며 앞에 서면 가벼워지다 여닫히는 이 빛깔, 새소리 들리는 곳에 펄럭이는 나. 되돌아볼 수 있는 하루, 기댈 수 있어 좋다. 후회도 걱정도 없고 쉼을 주는 휴식 같은 세상. 피어 입은 치장 걸고 부풀 대로 부푼 두근거림, 안달했던 선글라스 벌롱벌롱, 그리움 한 가락 풀어낸다. 불빛보다 더 반짝이는 깨끗한 말에 깨닫는 화두, 온몸으로 여린여릿 다가오고, 바위에 밴 흔적, 찬물결 따라 꿈틀꿈틀, 팽팽한 긴장의 끈 밀고 가던 환한 세상, 빼꼼히 음표로 치솟는다. 됐죠? 와.
네, 물망철이 모셨네요. 네, 물망철님 별풍선 쏴주셨네요. Thank you, pre-requested, if you want, thank you. 네, 최사랑님 인원 언니 어서오세요. 네, 물망철님 교수님, 어머님 안녕하세요. 반갑습니다. 네, 물망철님 최사랑님, 송호님, 영꼬님 반가워요. 네, 송호님 물망철님 어서오세요. 송호님 마음먹고 써내려간 시심, 아, 부자가, 어? 시심, 덤부자가 뭐야? 부자가 없어, 뭐야? 덤부자가? 맘먹고 써내간 시심, 덤부자가 없어 보입니다. 어쩌요? 뭐야? 덤부자가 뭐야? 이보다 더 부자가 없어 보인다고? 그 말이에요. 예, 물망초님, 용마 폭포공원 아름다운 환상이네요. 멋진 표현 대단해요. 영권님, 와, 교수님, 어떻게 감사해야 할지 모르겠어요. 멋진 교정 고맙습니다. 덤불자가 없다고? 덤불자가 없다고? 덤벼들자가 없다고? 덤벼들자가 없답니다. 오늘 댓글도 다 예술이네요. 덤벼들자 없다. 기절하겠다. 네, 대단하십니다. 자, 이번에는 무인도입니다. 무인도. 첫사랑님의 무인도 시조인데요. 자, 시조입니다. 교정본입니다. 네. 자, 첫사랑의 대가, 네, 물망초님과 그리고 첫사랑님의 작품들은 멋지죠? 네. 자, 첫사랑님의 무인도입니다. 무인도. 사람이 없는 섬입니다. 사람이 없는 섬. 네. 호기심 가득하여 마음의 온도가 쑥, 마음의 온도가 쑥, 쑥, 마음의 온도가 쑥. 그 누구 유혹하지 않는 듯, 않는 듯 펼쳐진 채. 누구도 유혹하지 않는 듯 펼쳐진 채 앉는 듯 평화롭게 누구누구 유혹하지 않는 듯 아는 듯 유혹하지 않는 듯 유혹하지 않은 듯 유혹하지 않은 듯아 평화롭게 예? 아 평화롭게 고요히 허공으로만 또렷하게 느낀다. 해질녘 바람 뛰고 소리. 서산에 잠들거든. 탐욕도 벗어놓고 그리움 버무려서 덫이란 허무한 순간 꺾일 기억이 두 개. 꺾일 줄을 모른다. 밀려온 추억 안정. 내 어찌 이방인 퇴. 사색에 타오르는 별빛들, 타오르는 달빛들 벗삼으며 허무한 순간에 다시 홀로 허무한 순간에 순간 허무한 순간 험한 순간, 홀로 있는 이 모습. 그러나 순간에 다시, 이건 안 되지. 홀로 있는 이 모습. 다시 또, 험한 순간, 홀로 있는 이 모습. 이렇게 하지. 근데 지금 여기가 좀 약해요. 1년이 좀 약한데요. 호기심 가득하여 마음의 온도가 쑥. 누구도 유혹하지 않은 듯 평화롭게. 응? 해질녘 바람소리. 서산에 잠들거든. 이것도 좋은데. 탐욕도 벗어놓고. 아, 탐욕이 아니라 해질녘 바람소리,
서산에 잠들거든. 추억도 벗어놓고, 추억도 벗어놓고, 그리움 퍼무려서, 덧칠한 허무한 순간, 꺾일 줄 모른다. 이것도 좀 이상하고. 다시 또 허무한 순간, 흘러 있는 이 모습. 이게, 요거 좋은데요? 요거. 이게 좋은데? 요거. 요게 하나만 살아남은 것 같은데요? 해질녘 바람소리, 서산에 잠들거든. 추억도 벗어놓고, 그리움 퍼무려서, 다시 또 허무한 순간, 흘러 있는 이 모습. 저 모습, 홀로 있는 저 모습. 이거 하나만 하죠. 네. 네. 자, 이런 거는 나중에 하시고요. 네. 약해요. 약해 보이는데요. 자, 이것만 살아남은 것 같아요. 네. 이것만. 자, 이게 좋습니다. 무인도입니다. 무인도. 예, 해질녘 바람소리 서산에 잠들거든 추억도 벗어놓고 그리움 퍼무려서 다시 또 허무한 순간 홀로 있는 저 모습 예, 이게 좋죠? 예, 허공으로만 다시 또 허무한 순간 홀로 있는 저 모습 예, 괜찮죠? 자, 읽어보겠습니다. 나오세요. 짠, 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 짠. 무인도 첫사랑 해질녘 바람소리 서산에 잠들거든 추억도 벗어놓고 그리움 퍼무려서 또다시 다시 또 허무한 순간, 홀로 있는 저 모습, 좋죠? 예. 좋은데요? 이거, 샘터 시전문학상에 한번 내보세요. 예. 네, 영꼬님, 문우님들 격려 늘 감사합니다. 존경합니다. 네. 성호님, 무인도 시심 아름답습니다. 네, 물망초님, 바라만 보는 무인도를 새길 수 없는 기회. 여행 속에서 시심 담은 예쁜 시조입니다. 영꼬님, 무인도 실로 환희입니다. 좋아요. 짝짝짝. 네, 초사랑이 교정 감사합니다. 아, 이쁘네요. 네, 교정본 이쁘답니다. 네. 시조의 달인. 시조의 달인 첫사랑님, 시조의 달인 물망초님, 네, 시조가 예쁘답니다. 네, 자, 첫사랑님 문우님들 격려 감사합니다. 네, 자, 이번에는요, 이번에는 송호님의 물방울인데요. 물방울을 왜 이렇게 쓰죠? 물방울 어디서 응모하나요? 네, 물방울이 올라왔네요. 네, 물방울이 어디 응모하나요? 네, 물방울인데요. 아이가 불어대는 비눗방울이 날아가 사라지면 펄짝펄짝 뛰며 좋아하는 철없는 마음, 철없는 마음, 네. 비눗방울. 비눗방울이라고 않고 그냥 물방울이라고 하면 안 돼? 어? 아이가 불어드는 물방울이 날아가 사라지면 펄짝펄짝 물방울이 날아가면 이렇게 물방울이 날아가면 펄짝펄짝 뛰며 좋아하는 철없는 마음 소녀 감성으로 자라 나뭇가지에 솟 나뭇가지에 떨구는 나뭇가지에
나뭇가지에 떨구는, 나뭇가지에서 떨구는 빗물, 떨구는 빗물, 시심으로 돌아서서 읊는 한 소절에, 빗물, 시심으로, 읊는, 시심으로 읊는, 시심으로 읊는 한 소절, 한 소절에, 한 소절에, 빗물인데, 떨구는 빗물, 한 소절에 젖어, 젖는다, 젖어든다, 젖어든다. 눈가에서 떨어지는 슬픔의 눈물, 눈가에서 떨어지는, 슬픔의 눈물, 슬픔의 눈물, 볼을 타고 흐르다, 흐르다. 아픔으로 떨어져, 아픔으로 떨어져. 가슴을 후벼판다. 초가집 처마에서 고단함으로 흘러흘러 고단함으로 흘러내려 뚝뚝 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 마음자락에 뚝뚝 마음자락에 안긴다, 안긴다. 마음자락에 안긴다, 안긴다. 뚝뚝 마음자락에 안긴다. 출근길에 내리는 빗방울, 발걸음 더디게 하고 잠시 멈추고서 한 방울 툭또 떨구 온다, 또 나와. 출근길에 내리는 빗방울, 발걸음 더디게 하고서 미안했는지, 덜게 하고서 미안해, 미안해 한다. 그러므로 출근길에 내린 빗방울, 발걸음 더디게 하고서 미안해 한다. 사색으로 가득 찬, 가득 차단 단어예요. 가득 찬 열심의 눈길, 또 똑똑 또 떨어지는 걸 그만해요. 열심의 눈길. 소리에 귀 기울이다. 귀 기울이다 한 단어죠. 사르르 눈 감아, 눈 감아. 사색으로 가득 찬 여심의 눈길. 사르르 눈 감아. 귀 기울이다가. 사색으로 가득 찬 여심의 눈길. 사르르 눈 감아. 쓰어 내려간다. 이렇게. 눈 감고. 사르르 눈 감고 쓰어 내려간다. 눈길 열심히 사색으로 가득 찬 열심히 시 열심히 시 열심히 시 열심히 시 열심히 시 사르르 눈 감고 쓰어 내려간다. 이러면 되잖아요. 읽어볼까요? 자, 읽어보겠습니다. 물방울입니다. 네, 대단합니다. 네. 물방울, 송은. 아이가 불어대는 물방울이 날아가면 펄짝펄짝 뛰며 좋아하는 철없는 마음. 소녀 감상으로 자라 나뭇가지에서 떨구는 빗물, 시심으로 읊는 한 소절에 젖어든다. 눈가에서 떨어지는 슬픔의 눈물. 볼을 타고 흐르다 아픔으로 떨어져 가슴을 후벼 판다. 초가집 처마에서 고단함으로 흘러내려 뚝뚝 마음자락에, 마음자락에 안긴다. 출근길에 내리는 빗방울, 발걸음 더디게 하고서 미안해 한다. 사색으로 가득 찬 여심의 시, 사르르 눈 감고 써내려 간다. 됐죠?
네. 네, 첫사랑이 교정 감사드립니다. 예쁘네요. 네. 부모님들 격려 감사합니다. 네, 첫사랑님, 제가요, 몰빵으로 함 써보라 했어요. 아, 그랬어요. 네, 첫사랑님, 많이 배움합니다. 다리양님, 부모님들 죄송합니다. 이제 집중하겠습니다. 네, 땡큐. 네. 물망초님, 다리양님, 어서와요. 반가워요. 송호님, 교정 감사합니다. 네, 영권님, 골목에 나가 불어대는 몰빵울 놀이. 멀리 있던 아이들 함께 놀아주는 아빠, 부러워하며 가까이 다가오는 동무들 생각이 행복합니다. 감사합니다. 결고운 시심, 배움합니다. 네, 물망초님, 어려운 시제의 몰빵울도 멋진 시심으로 빚어냈네요. 네, 초사랑님, 멋집니다. 시심 몰빵울 소리가 들리는 듯 합니다. 네, 짱짱님. 진짜야? 다리양님이 짱짱님으로 바꾼 거야? 응? 진짜야? 우와. 짱짱님, 짱짱으로 바꿨습니다. 아, 좋은데? 닉네임 좋은데요? 네. 네, 성원님 격려 감사합니다. 짱짱님. 아, 부변이 짱짱으로 바꿨습니다. 그런데 이상해요. 아니, 괜찮은데? 짱짱님 괜찮은데요? 네. 나는 좋아 보이는데요? 짱짱님. 오, 괜찮은데요? 짱짱님 괜찮아요. 네. 짱짱님으로 쓰세요. 네. 자, 이번에는 산책인데요. 산책이에요. 산책. 네, 괜찮아요. 짱짱님. 네. 좋습니다. 네, 짱짱님 좋은데요? 송호님, 짱짱님. 예, 환영합니다. 어서 오세요. 괜찮아요, 짱짱님. 네, 짱짱님 좋습니다. 닉네임 괜찮은 닉네임이에요. 네. 짱짱님, 송호님, 짱짱님 웃겨요. 짱짱 웃겨요. 네, 물망초님, 다리양님이 더 여성스러운데요. 아니야, 짱짱님도 좋아요. 네. 짱짱, 짱짱. 새사랑님, 와, 멋지십니다. 짱짱, 좋아요. 어디 가든지 짱짱입니다. 괜찮은데요? 네. 짱짱님, 저는 소화로 바뀌겠습니다. 저는 소화로 바꾸게, 안 돼. 짱짱이 훨씬 나아요. 네, 소화는 안 돼요. 소화는 하지 마세요. 소화는 하지 마세요. 네. 자, 산책입니다. 산책이요. 소화보다는 짱짱이 훨씬 낫습니다. 네. 영권님, 영권님의 산책인데요. 산책이요. 산책 가겠습니다. 온몸으로 하루는 저만 치서 녹아내리는 허리 고추색인가? 저만 치서 녹아내리는 허리에 고추 세운다. 저만 치서. 이건 필요 없죠, 그냥. 하루가 저만 치서 녹아내리는 허리로 고추 세운다. 고추 세우다 붙여주고. 고추 세운다. 이렇게. 네. 능선 따라, 바람 따라. 잔잔히 불어오는 미소. 오락오락 오름길 오르며 은빛 전기 내뿜는다. 이렇게 뜨거운 가슴 형형색색의 꽃들 우리를 기르고 생기주는 축복 속살거린다. 뜨거운 가슴 이건 좀 이상한데요. 축복 속살거린다. 못본 척, 못 들은 척, 평온으로 엮어내는 소금꽃. 요게 좋고, 요거는 없는 게 낫겠는데요. 못본 척, 못 들은 척, 평온으로 엮어내는 소금꽃.
소금꽃. 함께한 향기로 자라. 어? 함께한 향기로 자라. 아, 발걸음 쿵쿵댄다. 향기로 자라. 어깨 타고 내려와. 침묵한다. 침묵한다. 한박 퍼질러 명상하는 결고운 심성. 그 퍼질러가 좀 이상해. 그냥 아, 명상하는 결고운 심성. 명상하는 결고운 심성. 기쁨 안고, 기쁨 안고, 구름들 하늘길 하르르, 명상하는 결고운 심성. 명상하는 결고운 심성. 고개 넘어 아득한 꽃 이래야지. 명상이니까. 고개 넘어 아득한 꽃, 이렇게. 아득한 꽃. 얼 비치는 흔적 피어올라. 얼 비치는, 얼 비치는 시선. 얼 비치는 시선. 하르르, 얼 비치는, 얼 비치는 시선. 얼 비치는 시선. 하르르, 하르르. 굴렁쇠, 굴렁쇠 굴린다. 이렇게. 얼 비치는 시선. 하르르, 굴렁쇠 굴린다. 예? 굴렁쇠 굴린다. 향기어린, 향기어린, 향기어린 한 자락. 발목 잡아. 부푼 오후를, 부푼 오후를 앓는다. 부푼 오후를 앓는다. 아, 푸르름은 지구처럼 우주와 하나 되어 저만 치서 남실남실. 그래서 저거는 할 필요 없겠죠? 자, 여기서 마무리하는 게 좋을 것 같네요. 자, 이렇게 해서 시가 완성이 됐습니다. 산책입니다. 자, 들어보세요. 나오세요. 산책, 연꽃. 하루가 저만치서 녹아내는, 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 녹아내리는, 녹아내리는, 녹아내리는 허리 고추 세운다. 능선 따라 바람 따라 잔잔히 불어오는 미소. 모락모락 오름길 오르며 은빛 전기 내 뿜는다. 못 본 척 못 들은 척 평온으로 엮어내는 소금꽃. 함께한 향기로 자라 어깨 타고 내려와 침묵한다. 명상하는 결고운 심성. 고개 넘어 아득한 꽃. 얼비치는 시선. 하르르 굴렁쇠 굴린다. 향기 어린 한 자락 발목 잡아 부푼 오후를 앓는다. 좋죠? 네. 됐죠? 네. 아리랑님, 송원님, 물망천님 반갑습니다. 네. 네, 물망천이 아리랑님 반가워요. 네. 네네. 송원님, 연꽃님, 아리랑님 다 짱짱인데 저는 게으름만 피우는데요. 아리랑님 반가워요. 물망천이 첫사랑님, 다리양님 다 짱짱. 송원님 짱짱. 다리양님이세요. 짱짱님 짱짱 다리양입니다. 네. 네, 짱짱님. 네, 부비 언니가 짱짱, 교수님께도 짱짱 좋다고 해서 바꿨습니다. 네. 아, 물망천이 닉네임 뺀 실제라고?
짱짱이 실제도 헛거죠. 인원은 짱짱이 산책 감상 잘했습니다. 많이 배움합니다. 다 멋져요. 산책길 사색. 송호님 산책하고 싶다. 시심과 산책하시는 용건이 멋져요. 짱짱님 아무느님 업 한번 하시오. 어제 업 한번 하시오. 네. 물망천님 짱짱이에요. 최고니까. 네, 아리랑님 산책 시 멋져요. 영권님 교정의 마술사. 낭만 대통령 만세. 교수님 감사합니다. 네, 첫사랑 영권님 예쁜 시심입니다. 짱짱짱 짝짝짝. 네, 물망천님 산책 멋진 시 축하해요. 아리랑님 짱짱님 반갑습니다. 아, 첫사랑님 아리랑님 어서오세요. 잠시 빨리 놀고 하시오. 자, 이번에는 누군가요? 이번에 다 한 것 같은데? 아, 영꼬님 다 했고요. 네, 풀벨님 다 했고요. 형국님 다 했고요. 송호님 다 했네요. 꿈백님 다 했고요. 첫사랑님 다 했는데요, 이제. 아, 안 한 분 있어요. 안 한 분. 짱짱님 거 보냈나요? 짱짱님 거 안 보이던데. 짱짱님 거. 짱짱님 거. 아, 짱짱님 거 보내왔네요. 뭐야, 11시 15분에 보냈어. 자, 짱짱님께 왔습니다. 근데 11시 15분에 보냈어요. 자, 짱짱님께 올라왔고요. 자, 짱짱님 거를 한번 보겠습니다. 나오세요. 짱짱님께 올라왔습니다. 자, 짱짱님의 개미 인생이 올라와 있고요. 이것도 어마어마하게 기네요. 요즘에 시들이 다 길어졌어요. 자, 지금 다량님 거 외에는 다 했나요, 여러분? 다량님 거 외에는 다 했어요? 안 한 분 있나요? 뭐야, 이게 개미 인생이 이렇게 길어? 무슨 개미 인생이 이렇게 길어요? 자, 일단 개미 인생을 한번 보죠. 응? 아, 자, 짱짱님의 개미 인생입니다. 개미 인생이요. 자, 가보겠습니다. 아, 보일 듯 말 듯한 움직임이죠. 움직임. 소리마저. 아, 죽인 채 줄 서는 행렬. 사람들이 날씨를 점친다고? 그냥 이거 안 해도 되겠죠. 보일 듯 말 듯 소리마저 죽인 채 줄 서는 행렬. 이렇게 어느 한 구석 자리 잡고 작은 구멍 드나들어도
어둠 속 그늘이 자리 잡고서 작은 구멍 드나들어도 작은 꿈 품은 채 긴 시간을 축적한다. 긴 시간을 축적한다. 몸 하나 가지고 당당하게. 몸 하나 가지고 당당하게. 몸 하나 가지고 당당하게. 비바람 맞선 인생. 툭툭 치는 거친 언어가 무심코 밟아 버리는 날 많아도, 밟아 버리는 날 많아도, 툭툭 치는 거친 언어가 무심코 밟아 버리는 날 많아도, 몸 하나, 가지고 당당하게, 몸 하나 가지고 당당하게, 맞선다. 몸 하나 가지고 당당하게, 맞선다. 몸 하나 가지고 당당하게, 맞선다. 움츠리고 있어도 자유의 몸짓, 긴 밤 보낸다. 봄, 여름 지나고 단풍 곱게 물드는 계절, 잔나무 천설모 부럽다. 이거는 필요 없는 것 같은데요. 이거는 필요 없는 것 같고요. 자, 언제나 몸 낮춘 채 기어가지만 채워지지 않는 연정이 하루하루 모아둔 보따리들. 기어가지만 하루하루 모아둔 보따리들. 기어가지만 하루하루 모아둔 보따리들. 이렇게 지나온 길 금 가고 아쉬움 쌓여도 지나온 길 금 가고 아쉬움 쌓여도. 자, 풀풀 날리는 먼지 속에서도 가슴 타고 오르는 그리움 멈추지 않고 길목에 거치게 내몰았다. 그리움, 날개, 달빛에 날개 달고파 뒤척거리더니 뭐야 지금? 뭐지? 계속 지금 개미야? 점점 개미에서 좀 벗어나는데요? 풀풀나니 먼지 속에서 가슴 타고 오르는 그리움. 왜 날개가 나오고 그러지? 뭐야? 다 외치는 소리에. 뭐지? 이거 왜 그래? 아니, 개미로 갔다가 왜 닭 해치는 소리가 나오고 날개가 나오고 좀 이상해. 가난마저도 입 다물더니 몸짓 굴리다. 그러더라. 이거 지금 개미가 아니야. 뒤에는 여기까지는 개미인데
여기까지 거치해도 되는데요. 여기서 개미가 돼요. 응? 풀풀 나는 먼지 속에서도 가슴 타고 오르는 그리움. 이렇게 끝내도 개미가 됩니다. 네. 읽어볼게요. 이것도 굉장히 길어요. 응? 개미 인생 하지 말고 그냥 개미해요. 개미. 네. 읽어볼게요. 갑니다. 네. 나오세요. 짠. 개미. 보일 듯말 듯, 소리마저 죽인 채 줄서는 행렬. 어느 한 구석 자리 잡고서 작은 구멍 드나들어도 작은 꿈 품은 채긴 시간을 축척한다. 툭툭 치는 거친 언어가 무심코 팔바버리는 날 많아도 몸 하나 가지고 당당하게 맞선다. 움츠리고 있어도 자유의 몸짓 불리려 긴밤 보낸다. 언제나 몸 낮춘 채 기어가지만 하루하루 모아둔 보따리들. 지나온 길 금가고 아쉬움 쌓여도 폴폴 날리는 먼지 속에서도 가슴 타고 흐르는 그리움. 됐죠? 네. 이걸로도 충분히, 네, 개미를 그리고 있네요. 야, 대단합니다. 네. 대단합니다. 네. 자, 송어님, 일개미가 살아간 것처럼 삶을 말하신 건 아닌지요? 네. 그러니까 개미를 이야기했는데 그 삶이 그려진 것처럼 느껴진다는 거죠. 괜찮아요? 네. 장장님. 아, 별풍선 완벽 그 자체에 사셨네요. Thank you, Pre-Christ, Pure Wine, Thank you. 꿈백님, 성원님, 와락. 네. 첫사랑이, 와, 개미 예쁘네요. 멋지십니다. 박수 보냅니다. 네, 꿈백님, 노예님, 와락. 짱짱님, 교수님, 죄송하고 감사드립니다. 아니에요. 아주 좋아요. 네, 낯설 계약이 성공하고 있어요. 네, 좋습니다. 성원님, 와락, 꿈백님. 아, 첫사랑님, 아, 정말 대단합니다. 아리랑님, 개미씨 멋집니다. 송원, 개미 멋집니다. 네. 짝짝님, 송원님, 사실, 하늘공원 일하는 아저씨 쓰고 개미 썼는데 뒤죽박죽 섞였나봐요. 네. 꿈백님, 다리랑님 시신 대단한. 짱짱님입니다, 짱짱님. 영꼬님, 개미에게 보내는 시선의 묘사, 짱짱님. 의인화되어 멋져요, 짱짱님. 네. 자야님, 개미 시시 멋지네요, 짝짝짝. 네, 물망초님, 개미를 시심으로 바라본 멋진 시, 개미의 삶 그려냈네요. 짱짱님, 푸비언니 고마워요. 영꼬님, 감사합니다. 꿈백언니 고마워요. 인원언니, 감사합니다. 네. 자, 이번에는요. 뭐야? 올라갔어. 어? 회상인데요? 자, 회상. 시 좋은가요? 네, 짱짱님. 네, 짱짱님의 회상. 교정권입니다. 시 좋은가요? 네, 추억이 녹슨 자리. 잡초만 자라나고. 어성초 웃자라서. 잡초만 자라난다 했잖아요. 그냥 여기를 어성초라고 해요. 그냥 어성초 자라나서 자꾸만 자라나고 자꾸만 웃자라서 흔적이 다독인다고? 흔적들 상은들 다독이니 어찌나 마른 보고프 어찌나 마른 보고프 비바람 속서 있다. 어찌나 보급품인지, 어찌나 마른 보급품 다독이니 지독히
마른 보급품. 지독히 마른 보급품. 지독히. 지독히 마른 보급품. 비바람 속, 비바람. 바람 속에, 바람 속에 서 있다. 바람 속에, 바람 속에 서 있다. 회상, 회상. 추억이 녹슨 자리, 어성초 자라나고, 자꾸만 윗자라서, 향은들 다독이니, 지독히 마른 보급품, 지독히 마른 보급품, 지독히 마른 그리움 아니야? 지독히 마른 그리움, 바람 속에 서 있다. 이래도 되죠? 아, 읽어볼까요? 나오세요. 회상, 짱짱. 초기 녹슨 자리, 어성초 자라나고, 자꾸만 웃자라서 상은들 타독이니, 지독히 마른 그리움, 바람 속에 서 있다. 괜찮죠? 오. 좋은데요? 그죠? 네. 네, 자야님, 멋진 시심으로 날로날로 짱짱해져요. 멋져요. 짝짝짝. 짱짱님, 글을 급하게 쓴 티가 팍팍 나네요. 네. 제사랑님, 짱짱님, 정말 짱짱하십니다. 짱짱합니다. 시심도 짱짱. 네. 짱짱님, 교수님, 교정 감사드립니다. 네. 물망초님, 오성초에 빗댄 회상의 추억, 그리움이 시려요. 짱짱님, 부변이 앞으로 짱짱 뻗어나갈 거예요. 함께 손잡고요. 네. 인원언니, 꿈백언니, 송언님, 영꼬님, 자, 언니, 자야 언니, 아리랑님 다 손잡고 짱짱하게 나가요. 짱짱하게. 저사랑님, 네, 짱짱님 멋지십니다. 자야님, 멋진 단시죠. 짱짱님, 짝짝짝. 짱짱님, 인원언니, 공원에 일하는 아저씨가 오성초가 치료제로 쓴다네요. 네, 짱짱님, 자야님, 자연이 고마워요. 아리랑님, 짱짱님, 짱짱, 멋집니다. 짬짱, 멋집니다. 짝짝짝, 네. 자, 이번에는요, 네, 송호님의 그대뿐이라서가 있는데요. 네, 즉흥시가 올라왔네요. 그대뿐이라 39번째랍니다, 벌써. 네. 자, 교정권입니다. 교정권. 자, 내장산 숲길 지나다 보니, 아름답게 단풍, 들었던 때, 그때가, 엄습해 옵니다. 그립습니다. 네. 내장산 숲길 지나다 보니, 네, 내장산 숲길 오늘 지나다 보니 아름다이 단풍 들었던 그때가 사무치게 그립습니다. 이렇게 되죠? 자, 읽어볼게요. 그대뿐이라서 39번째. 내장산 숲길 지나다 오늘 지나다 보니 아름다이 단풍 들었던 그때가 사무치게 그립습니다. 됐죠? 네. 짬장. 짱짱이 아니고 짬장.
짬장. 단 것 같은데요, 여러분. 네. 아리랑님, 짬장 멋집니다. 짱짱님, 짱짱이에요. 짬장이 아니고요. 송호님, 뒤로 가도 잡히는 시신 멋져요. 짱짱님, 송호님, 뒤로 가며 머리 깨져요. 첫사랑님, 이쁜 시신 멋져요. 자야님, 단톡에 올렸어요. 아리랑님, 그대뿐이라서 시 멋져요. 아, 예. 아, 자야님이 글을 올렸다는데요. 자야님이 글을 올렸대요. 자야님. 자야님이 글을 올렸다는데요. 네, 자야님. 자, 자야님이 카톡에 글을 올렸다고 하네요. 자, 카톡에 올렸다는데요. 카톡에, 자, 카톡을 한번 보겠습니다. 카톡에, 네네, 올라왔네요. 네. 카톡에 올라왔습니다. 비 오는 날이요? 비 오는 날이 올라왔는데. 이것도 엄청 길어요. 요즘에 시들이 다 길어졌어. 네? 시들이 다 길어졌어요. 자, 자야님의 비 오는 날인데요. 자야님의 비 오는 날. 예. 자야님의 비 오는 날이 올라왔어요. 예, 자야님의 비 오는 날. 자, 교정본에 도전해 봅시다. 교정본, 자야님의 비 오는 날. 비 띄고 오는 날이죠. 자, 비 오는 날입니다. 자, 멈추지 않고, 사랑의 불씨 몰고 온 가슴벽은 붙어대요. 멈추지 않고. 사랑의 불씨 몰고 온 가슴벽, 이렇게. 후비는 빗살 안고, 뻗어가는 줄기마다, 마다는 붙이죠. 채도 높은, 고독의 물결, 출렁출렁. 후비는 빗살 안고, 뻗어가는 줄기마다, 채도 높은 고독의 물결. 근데 뻗어가는 줄기인데, 뻗어가는 줄기는 어떤 생동함, 어떤 생기, 이쪽이단 말이야. 근데 채도 높은 고독의 물결이라고 그랬어. 이거를 차라리 빼는 게 안 나아요? 후비는 빗살 안고 채도 높은 고독의 물결 출렁출렁 이래야 맞죠? 뻗어가는 그러면 생동감 있는 건데 안 될 것 같은데요? 자, 그 다음에 물방울 같은 무건의 몸짓. 물방울 띄고 같은이죠. 무건의 몸짓으로 통통 오르며 무늬진다. 좋고요. 네. 바람 불던 언덕에 아까 채도를 썼으니까 채색을 안 쓰면 좋겠는데요. 바람 띄고 불던 언덕에 네. 채색되는 하지 말고 덫이라는 언덕에 덫이로 해요. 덫이라는 어제 결고운 어제처럼 하면 어때요? 덫이라는 결고운 그냥 바람 불던 언덕에 결고운 어제처럼 언덕 바람 부는 언덕에 결고운 어제처럼 응? 어제처럼 아득히 펼쳐진 물갈피마다 마다 붙여주고 실핏줄 같은 상념
줄 긋는다. 예. 됐죠? 어둡히 펼쳐진 물갈피마다 실필줄 같은 상념 줄 긋는다. 이렇게 줄 긋는다. 마디마디 경랑 몰고 온 안갯빛 물그림자 붙여주고요. 경랑 몰고 아, 마디마디 경랑 마디마디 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 이랑이랑 경랑 몰고 온 이랑이랑 이랑이랑이라고 할까? 이랑 이랑이랑 경랑 몰고 온 안갯빛 물그림자 물살 일렁이는 마다를 많이 썼어. 여기 또 마다가 있네요. 물살 일렁이는 그리움. 그리움. 응? 아, 그리움에 턱 깨고, 어? 턱 깨고, 꽃잎에, 아, 턱 깨고, 젖어 있는, 어? 아, 턱 깨고, 젖어 있는 꽃잎들, 하면 어때? 예, 꽃잎들. 이렇게. 초록 숨결 스민. 초록 숨결 스민 은빛 고백향 아, 허공 찌르는 허공 찌르는 아, 푸른 날갯짓 대요 응? 날갯짓 대요 날갯짓 대요 어? 날갯짓 고백 허공 찌르는 푸른 날갯짓으로 날갯짓 하며 고백한 허공 찌르는 푸른 날갯짓으로 하늘 닿도록 높이 날아오르고 뛰고 있다. 이러면 되지 않을까요? 자, 읽어볼게요. 자, 갑니다. 나오세요. 여기 또 길어요. 예, 비 오는 날. 읽어볼게요. 나오세요. 짠. 비 오는 날, 자야. 멈추지 않고 사랑의 불씨 몰고 온 가슴벽. 호비는 빗살 안고 채노 높은 고독의 물결 출렁출렁. 빗방울, 물방울 같은 무건의 몸짓으로 통통 오르며 무늬진다. 바람 불던 언덕에 결고운 어제처럼 아득히 펼쳐진 물갈피마다 실필주 같은 상념 줄 긋는다. 이랑이랑 경랑 몰고 온 안갯빛 물그림자 물살 일렁이는 그리움에 턱 깨고 젖어있는 꽃잎들 초록 숨결 스민 은빛 고백향 허공 찌르는 푸른 날의짓으로 하늘 닿도록 높이 날아오르고 있다. 됐죠? 자, 됐고요. 짱짱님의 그리움이라서가 낙엽씨가 있네요. 자, 그러면 이게 마지막인가요? 네. 자, 짱짱님의 낙엽씨가 마지막이죠. 네, 오늘은 여기까지 할까요? 네. 여기가 마지막이죠. 네, 짱짱님의 낙엽씨입니다. 자, 짱짱님의 낙엽씨. 짱짱님의 낙엽씨. 자, 교정본입니다. 자, 그리움이라서 노란 유채꽃 향기, 예, 향기. 아, 이놈이 허공의 날개 올라타고 멀리 나른다. 이러면 돼요. 그죠? 그리움이라서 짱짱 노란 유채꽃 향기 허공에 날개 올라타고 멀리 나른다. 됐죠? 네. 자, 오늘은 여기까지입니까? 여러분 채팅창 그리고 카톡 그리고 게시판에 올라와 있는 작품 중에 교정 안 한 작품 있어요 없어요? 올려주세요. 네, 송원님 없다고 합니다. 송원님이 제일 정확해. 네, 송원님 없다고 하니까 없는 것 같습니다. 네, 첫사랑이 우와 멋집니다. 멀리 좋아요. 네, 네, 짱짱님 없다고 하고요. 네, 자, 없는 것 같은데요.
네, 초사랑님도 없다고 아리랑님도 없다고 합니다. 그러면 교정하는 작품이 없다는 증거입니다. 자연님 그림이라서 낙엽씨 이뻐요, 장장님. 네, 오늘은 여기까지 하겠습니다. 네, 오늘은 여기까지 하겠습니다. 네, 오늘 여기까지 하겠습니다. 이제 마무리로 낭만 대통령의 작품 하나 읽고 마무리하겠습니다. 자, 밀양아리랑 101장 장훈 수상작 읽고 마무리하겠습니다. 관심, 박덕은. 당신의 아침을 호수 위에 펼친다. 별빛이 머물다 간 자리에 어제의 채도 껴입은 초록을 물그림자로 띄운다. 따스한 꽃잎 한 장으로도 물의 심장은 둥근 지문으로 쿵쿵 뛰는데, 밤낮없이 비를 긋는 당신은 바깥쪽이 젖고 나의 마음은 늘 안쪽이 젖는다. 파문이는 동그라미의 안과 밖, 그 사이 어디쯤에 새소리 푸르게 출렁이는데, 몸을 꺾는 겨울 속으로 서둘러 가는 당신의 뒷모습, 물이랑의 간격은 좁아져 날카롭다. 이제 한번더 경랑을 가로질러 고요에 다다라야 한다. 오늘도 호수는 당신의 깊은 묵상으로 평온에 가 닿는다. 네, 오늘은 여기까지 하겠습니다. 네, 네, 끝까지 함께 해주신 여러분 감사합니다. 네, 물망초님, 그리고 자야님, 짱짱님, 네, 첫사랑님, 송어님, 아리랑님, 네, 꿈백님, 그리고 왔다간 모든 분들 감사합니다. 업을 해주시라는데요. 네, 자, 업 한번 더 해주세요. 업 한번 더 해주시고, 자, 그리고 오늘 네, 별풍선 쏴주신 다리양님, 짱짱님, 그리고 물망초님, 그리고 첫사랑님, 복 많이 받을게요. 그리고 3년 내에 꼭 재산이 3배 이상 늘어날게요. 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될게요. 믿습니다. 마무리로 낭만 대통령의 작곡 두곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 네, 나오시오. 나오시오.